মানুষ তারে যে স্বভাব দি সৃষ্টি গইজ্যে, ইয়ান মানুষর ধর্ম, তে স্বভাব ইয়ানরে ফালন গরি গেলি, ঠিক রাইলি, স্বভাব ইয়ানরে নষ্ট ন গইল্লি, তইলে ইতে ধর্মর উঅর প্রতিষ্ঠিত, ইতে ধার্মিক। এই মানুষ যদি তার স্বভাব ইয়ান নষ্ট গরি ফেলাইয়ে যা, ইয়ানরে সর্বনাশ গরি দিয়ে যা, ইতে মানুষ নামর পশুত্তুনও অধম, পশুত্তুনও অধম। এ হতাল্লাই আল্লাহ তাআলা কোরআনে মজিদর মধ্যে ফরমাইয়ে, أولئك كالأنعام। বেঈমানুন পশুর মতো, পশুর মতো। পশু যেন খোদা ন চিনে, খোদার হতা ন বুঝে। খোদার হতার উঅর ইমান কেনে আনিবো? ন জানে, ন আনে। এই বেঈমান অল পশুর মতো, পশুর মতো। بل هم أضل। অ বন্দা, চিন্তা গরি চাইলি, পশুত্তুনও অধম। পশু দেখেদ্দে, আঁরে ইবা খাবার দে। কুইজ্জার খের ফুঁয়াই দেদ্দে বেডা ইবা, কুড়া খাবার দে বেডা ইবা, তাজা খের হাডিয়েরে খাবার দে ইবা। গরুয়ে মালিকরে চিনে, মালিকে ডাক দিলে দুঁর। এ কাফেরে ইতারে মালিকে ডাকেদ্দে। ইতে কি হানা ন দে, ইতে কাফের, কাফের পশুত্তুন। بل هم أضل। ইবা হন যে নিজর স্বভাবরে নষ্ট গইজ্যে। স্বভাবরে নষ্ট গইজ্যে মানি ধর্মরে নষ্ট গইজ্যে। নবী আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমান, كل مولود يولد على الفطرة، فأبواه يهودانه وينصرانه ويمجسانه। প্রত্যেকটা সন্তান ভূমিষ্ঠ অদ্দে মার ফেডত্তুন। তে তার ধর্ম লইয়েরে ভূমিষ্ঠ। কি লইয়েরে ভূমিষ্ঠ? তারে স্বভাব যিয়ান আল্লাহ তাআলা দিয়েরে সৃষ্টি গইজ্যে মার ফেডত, স্বভাব ইয়ান লইয়েরে ইতে দুনিয়ার মধ্যে আইয়ের। হিন্দুর ঘরত আইয়ুক, বৌদ্ধর ঘরত আইয়ুক, চাকমার ঘরত আইয়ুক, ইহুদির ঘরত আইয়ুক, খ্রিস্টানর ঘরত আইয়ুক, ইতে ইতার জাতীয় স্বভাব, ধর্ম লইয়েরে জন্মগ্রহণ গরে। বন্দা, যেনে সৃষ্টি গইজ্যে, এনে জীবন হাডাবি। আঁই যেনে সৃষ্টি গইজ্যি, এনত আত ন দিস। আত দিবার অধিকার কেউত্তে নাই। এই জিনিস এনর তুই থাইলে তুই সত্য ধর্ম লইয়েরে জীবন হাডর। ইয়ানর যদি টিকি থাইক্কো যই, টিকি রইয়ো যই, তইলে সত্য ধর্মর তুই টিকি আছস। তুই যে আল্লাহর দরবারত ফত্তি রাকাতত দরখাস্ত গইজ্জিলি, اهدنا الصراط المستقيم। আল্লাহ, অনে আঁরারে সোজা রাস্তার হেদায়েত দান গরন। আল্লাহ, অনে আঁরারে সোজা রাস্তা দেখাই দন। আল্লাহ, অনে আঁরারে সত্য রাস্তা, সোজা রাস্তা বাতাই দন। আল্লাহ, অনে আঁরারে সোজা রাস্তা রাস্তা ধরাই দঅ, সোজা রাস্তার তুলি লঅ। যদি অ বন্দা ইয়েন লইয়েরে জীবন হাডস, তইলে তুই সোজা রাস্তা দেইক্কস, সোজা রাস্তার মইধ্যে উইট্টস, এই রাস্তার মইধ্যে আত দিবার অধিকার তোত্তে নাই, বেশকম গরিবার অধিকার তোত্তে নাই। কিন্তু প্রায় আল্লাহর বন্দা অক্কলে বাস্তব সত্য ইয়ান ন বুঝে। প্রায় আঁর বন্দা অক্কলে বাস্তব সত্য ইয়ান বুঝানোর ফরেও ন বুঝে। যার হারনে একচেটিয়া মানুষ কাফের অইয়ে, যার হারনে একচেটিয়া মানুষ শিরিকর মইধ্যে লিপ্ত অইয়ে, যার হারনে একচেটিয়া মানুষ মুনাফেকির জীবন হাডার, মুনাফেকির হায়াত হাডার। একচেটিয়া মানুষ কাফের অইয়েরে, শিরিকত লিপ্ত অইয়েরে, মুনাফেকির মইধ্যে ফাঁসিয়েরে চিরতরর জাহান্নামী অইয়ে। এই বাস্তব সত্য ইয়ানরে ন বুঝিয়েরে। যেনে সৃষ্টি গইজ্জে, যিয়ান দি সৃষ্টি গইজ্জে, ইয়ান লইয়েরে থাবি, এনে থাবি, এনে হায়াত হাডাবি। ইয়ানরে হঅ যে ধর্ম। আল্লাহ তাআলা গোডা মহাবিশ্বত যেতাইন জিনিস সৃষ্টি গইজ্জে, প্রত্যেক বস্তুরে জাতীয় স্বভাব দিয়েরে সৃষ্টি গইজ্জে। প্রত্যেক বস্তুরে স্বভাব দিয়েরে সৃষ্টি গইজ্জে। ফানিরে সৃষ্টি গইজ্জে যে আল্লাহ তাআলা, ফানিরে হতাইন জাতীয় স্বভাব দান গইজ্জে। ফানিরে জাতীয় হতাইন বৈশিষ্ট্য দান গইজ্জে। ফানিরে হতাইন জাতীয় গুণাবলী দান গইজ্জে। যে গুণাবলী দি ফানিরে সৃষ্টি গইজ্জে, যে বৈশিষ্ট্যাবলী দিয়েরে ফানিরে সৃষ্টি গইজ্জে, যে স্বভাব দিয়েরে আল্লাহ তাআলা ফানিরে সৃষ্টি গইজ্জে, এ স্বভাবইন ফানির ধর্ম, বৈশিষ্ট্যইন ফানির ধর্ম, গুণইন ফানির ধর্ম। যারা বিজ্ঞানর ছাত্র, রসায়ন বিজ্ঞানর ছাত্র, ইতারা বিজ্ঞানর মইধ্যে স্টাডি গইজ্জে, শিক্ষা লাভ গইজ্জে। এই সৃষ্ট পৃথিবীর প্রত্যেক কিছুতে বিশেষভাবে ধর্ম আছে, প্রত্যেক কিছুতে জাতীয় ধর্ম আছে। যে স্বভাব দিয়েরে আল্লাহ তাআলা ফানিরে সৃষ্টি গইজ্জে, ফানির স্বভাব ইন ফানির ধর্ম। এ হতার লাই রসায়ন বিজ্ঞানত, সায়েন্সত, রসায়ন বিজ্ঞানত বিজ্ঞানী অল যখন ফানি লইয়েরে আলোচনা গরে, ফানির ধর্ম কি কি, ধর্মর আলোচনা গরে। ফানির ধর্ম ইয়েন, ফানির ধর্ম ইয়েন, ফানির ধর্ম ইয়েন। ফানির ধর্ম বাতাত্তে বিজ্ঞানী অলে কিয়রে যে স্বভাব দি আল্লাহ তাআলা ফানিরে সৃষ্টি গইজ্জে, ফানির স্বভাব ইয়ানরে বিজ্ঞানী অলে হদ্দে ইয়ান ফানির ধর্ম। ফানির ধর্ম, ফানির স্বভাব। ফানির মধ্যে যখন তাপ দিবো, তাপ যেত বাড়াইবো, ফানি বাষ্পে পরিণত অইয়েরে বাতাসত উড়ি যাইবো গই। ইয়ান ফানির ধর্ম। ফানি উজ্জা জাগার মধ্যে ঢালি দিলে গরগরাইয়েরে নিচ উজু যাইবো গই। ইয়ান ফানির ধর্ম। ফানির মধ্যে হনো তাপ ন আইলে, হনো কিয়া, হনো কিনেদ্দি, হনো রহমে তাপ ন আইলে, ফানি ঠান্ডা থাইবো, ইয়ান ফানির ধর্ম। এইভাবে বিজ্ঞানী অলে যেতান স্বভাব দিয়েরে আল্লাহ তাআলা ফানিরে সৃষ্টি গইজ্জে, স্বভাব ইনরে ফানির ধর্ম হইয়েরে আখ্যায়িত গইজ্জে। ফানির ধর্ম ইয়ান, ফানির ধর্ম ইয়ান, ফানির ধর্ম ইয়ান। এইভাবে অনরও সৃষ্টি গইজ্জে দে, অনরও ধর্ম দি সৃষ্টি গইজ্জে। অনরও কি দি সৃষ্টি গইজ্জে? অনর বিশেষ ধর্ম আছে। মেডিরে সৃষ্টি গইজ্জে দে, মেডিরও ধর্ম দিয়েরে সৃষ্টি গইজ্জে। মেডির ধর্ম আছে। বাতাসরে সৃষ্টি গইজ্জে আল্লাহ তাআলা, বাতাসরও ধর্ম দিয়েরে সৃষ্টি গইজ্জে। যেডে আল্লাহ বিশ্বর সৃষ্ট বিষয়, প্রত্যেকখান বস্তু, প্রত্যেকখান পদার্থরে ধর্ম দিয়েরে সৃষ্টি গইজ্জে, আল্লাহ তাআলা মানুষরও কি ধর্মহারা সৃষ্টি গইজ্জে না? হন না। বাতাসরে ধর্ম দি সৃষ্টি গইজ্জে, অনরে ধর্ম দিয়েরে সৃষ্টি গইজ্জে, ফানিরে ধর্ম দিয়েরে সৃষ্টি গইজ্জে। মানব আর দানবরে, মানব জাতি আর দানব জাতি, জিন জাতিরে আল্লাহ তাআলা ধর্ম ছাড়া সৃষ্টি গইজ্জে না, ন। আল্লাহ তাআলা মানুষরও ধর্ম দিয়েরে সৃষ্টি গইজ্জে। মানুষরে সৃষ্টি গইত্তে তারে আল্লাহ তাআলা বিশেষ জ্ঞানে জ্ঞান দিয়েরে সৃষ্টি গইজ্জে। যে জ্ঞানে ইতে সৃষ্টিকর্তারে চিনিবো, সৃষ্টিকর্তারে বুঝিবো, সৃষ্টিকর্তারে তোয়াইবো। এরকম গুণ দিয়েরে আল্লাহ তাআলা মানুষরে সৃষ্টি গইজ্জে। এই গুণ ইয়ান মানবরে ছাড়া, দানবরে ছাড়া আর কেউরে ন দে। কথা খুব খেয়াল গরি। মানবরে সৃষ্টি গইত্তে আল্লাহ তাআলা অনেক গুণ দিয়েরে সৃষ্টি গইজ্জে। যেতান গুণ দিয়েরে আল্লাহ তাআলা মানবরে সৃষ্টি গইজ্জে, গুণ ইন এক্কান এক্কান গরি বেগ্গিন মানবর ধর্ম। মানবর ধর্মর নাম অইয়ে যে ইসলাম। মানবর ধর্মর নাম কি? ইসলাম। আল্লাহ তাআলা মানবরে সৃষ্টি গইত্যে ইসলামর স্বভাব ইয়ান দিয়েরে সৃষ্টি গইজ্যে। এ হতাল্লাই সৃষ্টির শুরুত আত্মার জগতত, রুহর জগতত, শরীরর এক্কান জগত আছে, এই জগত ইয়ান, ইয়ান শরীরর জগত। রুহর এক্কান জগত আছে, রুহর এক্কান জগত আছে। প্রথম আল্লাহ তাআলা মানুষরে রুহর জগতত সৃষ্টি ফরমাইয়ে। রুহর জগতত আল্লাহ তাআলা মানুষরে সৃষ্টি গরানর ফরে বহু ফরে শরীরর জগতত সৃষ্টি গইজ্যে। শরীরর জগতত সৃষ্টি গরনর ফরে রুহর জগতত্তুন রুহ আনি শরীরর লয় যোগ গরি দিয়ে, শরীরর লয় কি গরি দিয়ে? মার ফেডত। যোগ গইজ্যে দে হডে? মার ফেডত। এডে আল্লাহ তাআলা ফারাদার বোয়াই দিয়ে ফেরেশতার। এ ফারাদার বোয়াইয়ে রুহত্তুন রুহ আনি, শরীর জগতত্তুন শরীর আনি, দোনোয়ানরে যোগ গরি দুনিয়াত ফোঁছাই। হডে ফোঁছাই? ফোঁছানর আগে রুহর জগতত আরাফাতর ময়দানত, রুহর জগতত্তুন আনিয়েরে আরাফাতর ময়দানত বেগ্গুনরে দাঁড়া গইজ্যে। ইয়ার আগদিয়েরে আল্লাহ তাআলা ইতারারে কোরআনর মাধ্যমে হনো শিক্ষা ন দে। হনো নবী রসুলর মাধ্যমে রুহরে শিক্ষা ন দে। তবে রুহরে, রুহর স্বভাব দিয়েরে সৃষ্টি ফরমাইয়ে এদ্দুর। আল্লাহ তাআলা ফুছার লদ্দে রুহর জগতত বেগ্গুনত্তে, এডে আঁইও আছিলাম, অনো আছিলাম। নাই হইতে হনে কিয়া নাই, অসম্ভব। বেগ্গুন আছিল। নাই হইতে কিয় নাই? বেগ্গুন আছিল। একত্তরে আল্লাহ তাআলা বেগ্গুনত্তে ফুছার লদ্দে, ألست بربكم؟ তোরা বেগ্গুনর সৃষ্টিকর্তা আঁই নয় না? আল্লাহ তাআলা ফুছার লদ্দে রুহর জগতত, আত্মার জগতত, আরাফাতর ময়দানত আনি। তোরা বেগ্গুনর সৃষ্টিকর্তা আঁই নয় না? قالوا بلى. গোডা মানব জগতর বেগ্গুনে এক্কু ফোঁয়ারে উত্তর দিয়ে, আল্লাহরে অনে ন হন। হাঁ হইয়ে যেন, بلى, অনে ন হন, অনে ছাড়া আর হন অইবো? অনেই মাত্র সৃষ্টিকর্তা। আল্লাহ তাআলারে সৃষ্টিকর্তা জানিয়েরে বুঝিয়েরে স্বীকার গইজ্যে দে, ইয়ান মানুষর স্বভাব। এই স্বভাব ইয়ান প্রকাশ ফাইয়ে আল্লাহ তাআলা প্রশ্ন গরনর ফোঁয়ারে ফোঁয়ারে। কথা বুঝত আইয়ের না, না কঠিন অর? কথা কঠিন। আল্লাহর বন্দা অল, এন এন বন্দা অতীত অইয়ে, আউলিয়া কেরাম অল, আল্লাহ আল্লাহর নৈকট্য লাভ গইজ্জে দে এই জমাতত। যারা এ হতা হইয়্যে, যেদিন আল্লাহ বেগ্গুনরে দলা গরিয়েরে প্রশ্ন গইজ্জিল, "ألست بربكم؟" বেগ্গুনে জবাব দিলাম, "بلى।" অনে ন হন। তো যে ঘটনা ইয়ান আঁত্তে আইজো ইয়াদ আছে। আল্লাহ ফুছার লইয়্যে দে, আঁরা বেগ্গুনে উত্তর দিয়্যি দে, ঘটনা ইয়ান এহনো আঁত্তে কি আছে? স্মরণ আছে। রুহর জগতত, অথচ ইয়ার আগতে হনো কিতাবর শিক্ষা ন ফায়, ওহির শিক্ষা ন ফায়, হনো নবীর মারফত, রসুলর মারফত শিক্ষা ন ফায়, কিন্তু বেগ্গুনে সঠিক জবাব দিয়্যে, "بلى", অনে ন হন সৃষ্টিকর্তা। ألست بربكم؟ তোরার মালিক আঁই নয় না? তোরার মালিক আঁই নয় না? বেগ্গুনে জবাব দিয়্যে, "بلى", অনে ন হন। অনে ছাড়া মালিক কেউ নাই। ইয়ান ভিতরে আছে, মুখে প্রকাশ গরের, ইয়ানর নাম অইয়্যে যে ইমান। ইমান আল্লাহ তাআলা মানুষর স্বভাবর মধ্যে রাইখ্যে। আল্লাহ তাআলা ফুছার লর, "ألست بربكم؟" তোরা বেগ্গুনর লালনকর্তা, পালনকর্তা আঁই নয় না? قالوا بلى, কোরআনে মজিদত বেগ্গুনে জবাব দিয়্যে, অনে ন হন। যখন আল্লাহ বাদে সৃষ্টিকর্তা কেউ নেই, কিয়ল্লাই? আল্লাহ তাআলা বাদে মালিক কেউ নেই, এক আল্লাহ বাদে। আল্লাহ তাআলা বাদে লালনকর্তা, পালনকর্তা কেউ নেই, এক আল্লাহ বাদে। তইলে ও বন্দা, এক আল্লাহ বাদে কিয়রে পূজা গরিত ফাত্তি ন, কিয়র দাসত্ব স্বীকার গরিত ফাত্তি ন, তোরা অন্তরত বুয়ান ফরিবো, মুখে হঅন ফরিবো, لا إله إلا الله। এ হতাল্লাই হঅন ফরিবো, لا إله إلا الله। নাই কোনো উপাস্য, যার গোলামি গইজ্জুম, নাই হইতে কেউ নাই, إلا الله, এক আল্লাহ তাআলা বাদে। যারে সইদা গইজ্জুম, নাই হইতে কেউ নাই, এক আল্লাহ বাদে। যার সামনে নত স্বীকৃতি জ্ঞাপন গইজ্জুম, নাই হইতে কেউ নাই, এক আল্লাহ বাদে। যার দাসত্বর উঅরে ইমান আইন্যুম, মানি লইয়্যুম, কেউ নাই, এক আল্লাহ বাদে। যার গোলামি আর বন্দেগি গইজ্জুম, নাই হইতে কেউ নাই, এক আল্লাহ বাদে। জিনিস ইয়ান আল্লাহ তাআলা মানুষর স্বভাবর মধ্যে ঢুকাইয়েরে মানুষরে দুনিয়াত ফোঁছাইয়্যে। মানুষরে হডে ফোঁছাইয়্যে? দুনিয়াত ফোঁছাইয়্যে। মানুষ তারে যে স্বভাব দি সৃষ্টি গইজ্জে, ইয়ান মানুষর ধর্ম, তে স্বভাব ইয়ানরে ফালন গরি গেলি, ঠিক রাইলি, স্বভাব ইয়ানরে নষ্ট ন গইল্লি, তইলে ইতে ধর্মর উঅরে প্রতিষ্ঠিত, ইতে ধার্মিক। এই মানুষ যদি তার স্বভাব ইয়ান নষ্ট গরি ফেলাইয়ে যা, ইয়ানরে সর্বনাশ গরি দিয়ে যা, ইতে মানুষ নামর পশুত্তুনও অধম, পশুত্তুনও অধম। এ হতাল্লাই আল্লাহ তাআলা কোরআনে মজিদর মধ্যে মইধ্যে ফরমাইয়ে, أولئك كالأنعام। বেঈমানুন ফশুর মতো, ফশুর মতো। ফশু যেন খোদা ন চিনে, খোদার হতা ন বুঝে। খোদার হতার উঅর ইমান কেনে আনিবো? ন জানে, ন আনে। এই বেঈমান অল ফশুর মতো, ফশুর মতো। بل هم أضل। অ বন্দা, চিন্তা গরি চাইলে ফশুত্তুন অধম। ফশু দেখেদ্দে, আঁরে ইবা খাবার দে। কুইজ্জার খের ফুয়াই দেদ্দে বেডা ইবা, কুড়া খাবার দে বেডা ইবা, তাজা খের হাডিয়েরে খাবার দে ইবা। গরুয়ে মালিকরে চিনে, মালিকে ডাক দিলে দুঁর। এই কাফেরে ইতারে মালিকে ডাকেদ্দে, ইতে কি হানা ন দে, ইতে কাফের, কাফের ফশুত্তুন। بل هم أضل। ইবা হন যে নিজর স্বভাবরে নষ্ট গইজ্জে, স্বভাবরে নষ্ট গইজ্জে মানি ধর্মরে নষ্ট গইজ্জে। নবী আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমান, كل مولود يولد على الفطرة، فأبواه يهودانه وينصرانه ويمجسانه। প্রত্যেকটা সন্তান ভূমিষ্ঠ অদ্দে মার ফেডত্তুন। তাই তার ধর্ম লইয়েরে ভূমিষ্ঠ। কি লইয়েরে ভূমিষ্ঠ? তারে স্বভাব যিয়ান আল্লাহ তাআলা দিয়েরে সৃষ্টি গইজ্জে মার ফেডত। স্বভাব ইয়ান লইয়েরে ইতে দুনিয়ার মইধ্যে আইয়ের। হিন্দুর ঘরত আইয়ুক, বৌদ্ধর ঘরত আইয়ুক, চাকমার ঘরত আইয়ুক, ইহুদির ঘরত আইয়ুক, খ্রিস্টানর ঘরত আইয়ুক, ইতে ইতার জাতীয় স্বভাব, ধর্ম লইয়েরে জন্মগ্রহণ গরে। ইতে হিন্দু কেনে অই গেল? ব্রাহ্মণ্যবাদী কেনে অই গেল? জুম্মা কেনে অই গেল? চাকমা কেনে অই গেল? ইতে বেনমাজি কেনে অই গেল? ইতে মদখোর কেনে অই গেল? ইতে গাঁজাখোর কেনে অই গেল? ইতে সুদখোর কেনে অই গেল? ইতে ঘুষখোর কেনে অই গেল? ইতে কাফের কেনে অই গেল? ইতে মুশরিক কেনে অই গেল? ইতে মুনাফেক কেনে অই গেল? রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমার, فأبواه يهودانه وينصرانه ويمجسانه। ইতে জন্মগ্রহণ গইজ্জে দে, মার ফেডত্তুন দুনিয়াত আইস্যে দে, ধর্ম লইয়েরে আইস্যে। ইতারে ধর্মহারা বানাইয়েরে ইহুদি বানাইয়ে দে ইতার মা বাফে, মা বাফর পরিবেশে। ইতারে ইহুদি বানাইয়ে দে হনে? ইতার মা বাফে বানাইয়ে দে, মা বাফর পরিবেশে। কিয়ামতর দিন ইতে হইবো, যেত্তে জাহান্নামত যাইবো, হেইল্লা যাইতো ন। ربنا أرنا اللذين أضلانا من الجن والإنس نجعلهما تحت أقدامنا ليكونا من الأسفلين। আল্লাহরে, জাহান্নামি অই জাহান্নামত যাইবো, হনো সন্দেহ নাই। জাহান্নাম ছাড়া আর হনো ঠিকানা নাই, রাস্তা। আল্লাহ, যে দুইজনে, যে মানবে এতে দানবে আঁরে যে ধর্ম দি অনে সৃষ্টি গইজ্জন, ধর্ম ইবাত্তুন দূর সরাইয়েরে ধর্মহারা বানাইয়ে, মানি দম নাই। যেতুন জনে আঁরে ধর্মহারা বানাইয়ে, হজনে। ربنا أرنا الذين أضلانا من الجن والإنس. দানবর মানব, জিন এত্তে মানুষ, জিন মানে ইবলিস, শয়তান। মানুষ মানে ইতার মা বাপ, ইতার সমাজে, ইতার বন্ধু বান্ধব, ইতার সমাজ, ইতার আশেপাশে যারা আছে, যারার তালত ফরিয়েরে ইতে মদত দিয়ে, যারার তালত ফরিয়েরে ইতে সুদখুর বইন্যে, যারার তালত ফরি বেনামাজি, যারার তালত ফরি লেখাপড়া শিখি, যারার তালত ফরি রাইতদিন স্মার্টফোনর মাইধ্যে ইতে ডুবি রইয়ে, ইবা অইয়ে যে মানব, ইবা অইয়ে মানব। আর উগ্গুয়া আনদেহা শত্রু ইবলিস। যিবা ইতারে টানি টানি এডে লই গেইয়ে, টানি টানি ইতারার জিনিস ইন সুন্দর দেখাইয়ে, ইতারার কথা ইন মানাইয়ে। আল্লাহ দোনোজনরে সামনে আনি দন না। যারা আঁরে আফাতা লাগিয়ে গই ফঁতত্তু, অনে তো আঁরে ফঁতর সৃষ্টি গইজ্জে ইখান। نجعلهما تحت أقدامنا. এ মানুষ আর জিন, মানুষ আর শয়তান, দুনুয়া দলরে আঁরার ঠেঙর তলে রাইক্কুম। জাহান্নামত তো যাইয়ুম। এই জালিম অলরে জাহান্নামত আঁরার ঠেঙর তলে রাইক্কুম। কারণ আঁরারে ধর্মহারা বানাইয়েরে, জাহান্নামি বানাইয়ে দে ইতারা। আঁর দ্বারা হনো মানুষ ধর্মহারা অর নি মনে হনে কিয়া? আঁর দ্বারা হনে কিয়ার আকিদা নষ্ট অর নি হনো? আঁর দ্বারা হনে কিয়ার ইমান নষ্ট অর নি হনো? আঁর দ্বারা হনে কিয়ার আমল নষ্ট অর নি হনো? না হইতাম লাইগ্গুম দে, বেগ্গুনত্তে বাইজ্জুম, আঁই এক্কান এক্কান ধইল্লে। অর নি হনো? আল্লাহ এই দুই জাতরে আঁরার ঠেঙর তলে রাইক্কুম। ليكونا من الأسفلين. যাতে তারা আঁরার উদ্দি যাই ন ফারে, জাহান্নামত আঁরার নিচে থাকে। জাহান্নামর এক্কান ধর্ম অইয়ে দে, যারা উঅরে থাইবো, আজাব হম থাইবো, যেত নিচে যাইবো, আজাবর মাত্রা বাড়ানো থাইবো। আজাবর মাত্রা, জাহান্নামত যেত নিচে যাইবো, আজাবর মাত্রা বাড়িবো। তার মানে আল্লাহ আঁরারে যেদ্দুর আজাব দিবেন, ইয়াত্তুন ডবল আজাব এই জালেম অনরে দিয়ন অনে, যারা আঁরারে ধর্মহারা বানাইয়ে। যারার প্ররোচনায়, যারার কুমন্ত্রণায়, যারার রঙে ঢঙে কর্মে কাণ্ডে আঁরা রাস্তা হারাই, আঁরা ধর্ম হারাই। মানুষর জন্ম ধর্ম লইয়েরে ধর্ম হারা বানাইয়ে দে মানবে তে দানবে। ধর্ম হারা বানাইয়ে দে মা তে বাফে। ধর্ম হারা বানাইয়ে দে আত্মীয় স্বজনে। ধর্ম হারা বানাইয়ে দে বন্ধু বান্ধবে। কথা খুব খিয়াল গরি। আল্লাহ তাআলা ফরমার, فأقم وجهك للدين حنيفا. এ মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, অনে অনর খিয়াল, ধিয়ান, ভাবনা, চিন্তা বেগ্গিন ধর্মমুখী রাখন। হনমুখী রাখন? এ মুহাম্মদ, অনে অনর আকিদা বিশ্বাস, চিন্তা ভাবনা, খিয়াল, ধিয়ান, আমল, কর্মকাণ্ড বেগ্গিন ধর্মমুখী রাখিবেন। কি রাখিবেন দে? ইসলামমুখী রাখিবেন। আঁরার ফুরা আকিদা বিশ্বাস ইসলামমুখী আছে না? হন না। গুরার হনে? ফাক্কা বাঁধে হনে আঁরারে? আঁরার ইমান আকিদা সম্পূর্ণ ইসলামমুখী, কোরআনমুখী, সুন্নতমুখী আছে না? فأقم وجهك للدين حنيفا। আল্লাহ তাআলা প্রত্যেক মানুষরে একজন একজন গরি বেগ্গুনরে হদ্দে, অ বান্দা, তোরা একজন একজন গরি বেগ্গুনরে হদ্দে, তোরার খিয়াল দিয়া, তোরার কর্মকাণ্ড, আকিদা বিশ্বাস, বেগ্গিন ধর্ম উজু ফিরাই দে, ধর্মমুখী রাখ। কিভাবে? হানিফা। যেতান ধর্মবিরোধী আকিদা বিশ্বাস আছে, কথা বুঝি? যেতান আকিদা বিশ্বাস কি বিরোধী আছে? ধর্মবিরোধী আছে, কোরআন বিরোধী আছে, হাদিস বিরোধী আছে, সুন্নত বিরোধী আছে, শরীয়ত বিরোধী আছে, এইরকম যেতান আকিদা বিশ্বাস আছে, বেগ্গিনত্তুন ফুরা মুখ ফিরাই, বেগ্গিনত্তুন ফুরা মুখ ফিরাই, সম্পূর্ণরূপে ইসলাম উজু ঝুঁকি যাবে। তোর জাতীয় ধর্ম যিয়ান আছে, কে ঝুঁকি যাক, ঝুঁকি থাক। فأقم وجهك للدين حنيفا। আঁই ইসলাম ধর্ম, কোরআনর, সুন্নতর, হাদিসর আকিদা বিশ্বাস যিন আছে, আঁই ন মানির নে, এন হইলে অইতো ন। যেতান আকিদা বিশ্বাস, খিয়াল, ধ্যান ধারণা, চিন্তা ভাবনা কোরআন বিরোধী আছে, সুন্নত বিরোধী আছে, শরীয়ত বিরোধী আছে, ধর্ম বিরোধী আছে, আকায়েদ বিরোধী আছে, ইমান বিরোধী আছে, ইন বেগ্গিনত্তুন ফুরাফুরি মুখ ফিরাই ফেলন ফরিবো। ফুরাফুরি মুখ ফিরাই ফেলন ফরিবো। ফুরাফুরি মুখ ন ফিরাই আঁই রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে মিথ্যা হইর নে সইত্য হইর, এদ্দুর হইলে তোরে মোমেন হওয়া যাইতো ন, তুই মোমেন ন। আবু তালেবে তোত্তুন বউত ভালা হইয়ে। হযরতে খাজা আবু তালিব, নবী আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আফন চাচা। যে আফন চাচায় বাফের যে দাদার চোখ ফোয়ারাই ফেলাইয়ে, আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এন সেবা গইজ্জে, এন গরিয়েরে ভাইফুতরে বুকুত লাগাই রাইক্কে। খাজা আবু তালেবে হদ্দে, ودعوتني وعلمت أنك صادق، ولقد صدقت فكنت قبل أمينا। চাচা ভাইফুতরে হদ্দে, ودعوتني وعلمت أنك صادق، ولقد صدقت فكنت قبل أمينا। অ ভাইফুত, তুই আঁরে ইসলামর প্রতি দাওয়াত দিয়স। লা ইলাহা ইল্লাল্লাহর লাই বুলিয়েরে আঁরে তুই দাওয়াত দিয়স, ডাক দিয়স। তুই ভাইফুতে আঁরে লা ইলাহা ইল্লাল্লাহ শেয়ার গরি লইবার লাই ডাক দিয়স, দিয়ে না ন দে? অ চাচা, একবার অইলেও হন না লা ইলাহা ইল্লাল্লাহ। হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে, মুসলিম শরীফর হাদিস, চাচারে হদ্দে, চাচা যান, একবার হন না, লা ইলাহা ইল্লাল্লাহ। ও ভাই ফুত, তুই আঁরে দাওয়াত দিয়স, ডাক দিয়স। আল্লাহর কসম, আঁই জানি তুই সত্যবাদী। খাজা আবু তালেব হদ্দে, আল্লাহর কসম, আঁই জানি তুই কিবাদি, তুই ভাইফুত সত্যবাদী। ও ভাইফুত, তুই আজিয়া নতুন সত্যবাদী ন। যে ধর্মর তুই আজিয়া আঁরারে দাওয়াত দর, ধর্ম ইবার দাওয়াত দিবার আগে 40 বছর মক্কার মাইধ্যে আঁর হোলত মাইধ্যে হাডাইয়স জীবন। ও ভাইফুত, 40 বছরত হনোদিন তুই মিছা কথা ন হস, যার কারণে গোটা আরবে তোরে উপাধি দিয়ে আল আমিন। ওয়ালাকাদ সাদাকতা। ও ভাইফুত, তুই আজিয়ার সত্যবাদী ন, আঁই কসম খাই হইদ্দে তুই তোর জীবনর শুরুত্তুন তুই সত্যবাদী। ওয়ালাকাদ সাদাকতা ফাকুনতা ক্বাবলু আমিনা। যার কারণে কাফের অলে ফইয্যন্ত, তোর শত্রু অলে তোরে আল আমিন হইয়েরে উপাধিতে ভূষিত গইজ্জে। গইজ্জে না ন গরে? সমস্ত রসুল অল আমিন, সমস্ত পয়গাম্বর অল আমিন, আমানতদার। কোরআনে মজিদত আল্লাহ বয়ান দি, إني لكم رسول أمين، إني لكم رسول أمين। দাওয়াত দিতে, আঁই এমন রসুল যিবা আমিন। রসুলর আমানতদারির মধ্যে আঘাত আছে, এরকম হনো আকিদা হনো কিয়া পোষণ গরিলে ইতে ধর্মহারা। কথা খুব খেয়াল গরি। আল্লাহ তাআলা ফরমাদ্দে, সমস্ত বাতিল ধর্ম, বাতিল ফেরকার বাতিল মতবাদ, বেগ্গিনত্তুন ফুরাফুরি মুখ ফিরি ফেলন ফরিবো। কিন্তু খাজা আবু তালেব মুখ ন ফিরে, কি ন ফিরে, এই ফাঁসি গিয়ে দে। ন মুখ হত, ওয়ালাকাদ সাদাকতা, আল্লাহর কসম খাই হইদ্দে, ও ভাইফুত, তুই যিয়ান হর ইয়ান সত্য, তুই সত্যবাদী। ইমান আনিবেল্লাই রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে সত্যবাদী হন ফরিবো। কি হন ফরিবো? আবু তালেব হত, হন না হন? শুধু ইয়ান হইয়ে দে ন। ولقد علمت بأن دين محمد من خير أديان البرية دينا. ولقد علمت, আল্লাহর কসম, আঁর অন্তরর মধ্যে জানা আছে, আঁই জানি। আল্লাহর কসম খাই হদ্দে, আঁই জানি, আঁই বিশ্বাস গরি। কি? بأن دين محمد, আঁর ভাইফুত মুহাম্মদর ধর্ম, আঁর ভাইফুত মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ধর্ম ইবা হন? যে ধর্ম দি বেগ্গুনরে আল্লাহ দুনিয়াত ফোঁছাইয়ে ইবা। যে ধর্ম দি বেগ্গুনরে হাডে ফোঁছাইয়ে। ইবা হার ধর্ম? মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ধর্ম। খাজা আবু তালেবে হদ্দে, ولقد علمت بأن دين محمد, আল্লাহর কসম, আঁর বিশ্বাস, আঁর ইয়াকিন, আঁর ভাইফুত মুহাম্মদর ধর্ম من خير أديان البرية دينا। আল্লাহর সৃষ্টির মধ্যে যেতাইন ধর্ম আছে, সমস্ত ধর্মর তুলনায় অতুলনীয় উত্তম, অতুলনীয় ঊর্ধ্বে আঁর ভাইফুতর ধর্ম। এরইম্মা কথা আঁই তো হইত চান্নি নে, হইত চাদি নে। যে কথা হার মুখদি বাইর অইয়ে, হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আপন চাচা হযরতে খাজা আবু তালেবর মুখদি বাইর অইয়ে। এতাইনর ফরেও আল্লাহ তাআলা কোরআনে মজিদর মধ্যে ফরমাদ্দে আবু তালেব কাফের। হতা হতাইন হই। ইয়ার ফরে আল্লাহ কোরআনত বুঝাদ্দে আবু তালেব মোমেন ন, মুসলমান ন, আবু তালেব কি? কাফের। কিয়া? আবু তালেবে ইসলাম ধর্মরে সইত্য হইয়ে, ইসলাম বিরোধী ধর্মত্তুন মুখ ন ফিরায়, ইসলাম বিরোধী ধর্মত্তুন মুখ ন ফিরায়। ইসলাম বিরোধী আকিদা বিশ্বাসত্তুন, ভণ্ড মৌলভী অলর ওয়াজ ফুনি, ভণ্ড মৌলভী অলর লেকচার ফুনি, আকিদা বিশ্বাস নষ্ট গইজ্জে দে, ইক্কেত্তুন ফিরি ন আইয়ে। ইক্কেত্তুন হন ফিরি ন আইয়ে? খাজা আবু তালেব ফিরি ন আইয়ে। খাজা আবু তালেব মওতর বিছানাত শুই গিয়ে। হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে খবর ফাদ্দে, অনর চাচা যাইবো গই। অবস্থা শেষ, শেষ অবস্থা। দিয়ে তো। আইয়েরে দেখে যে আবু তালেবর ঢাকদি আবু জাহাল বই রইয়ে। হন বই রইয়ে? আবু জাহিল। আবু তালেবর ঢাকদি আব্দুল্লাহ ইবনে আবি উমাইয়া বই রইয়ে। কাফের অলর দুই নেতা বই রইয়ে। হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দুঁরি যাইয়েরে চাচার ঢাকদি বইয়েরে, নেতা কেতায় কেন ন চার। নেতার ঢাকদি বই রইয়ে দে ইক্কে, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ন চার। হুজুরে কি হয়? يا عم، قل لا إله إلا الله. চাচারে, শিয়ার গরন না, লা ইলাহা ইল্লাল্লাহ। চাচারে, একবার অইলেও মুখদি বাইর গরন না, লা ইলাহা ইল্লাল্লাহ। ও চাচা, একবার অইলেও বাইর গরন না। আঁই কলমা ইবা লইয়েরে খালি আল্লাহর দরবারত অনর ফক্কে হাশরর ময়দানত আল্লাহর সামনে জেরা গইজ্জুম। أحاج لك بها يوم القيامة. আবু জাহিল এত্তে আব্দুল্লাহ ইবনে আবু উমাইয়া কি হয়? এই আবু তালেব, এই মওতর অক্তর মধ্যে বাপ-দাদার ধর্ম ছাড়িয়েরে দুনিয়াত্তুন যাইবা যা না, ভাই বুজুর্গ তালত ফরি। হনে হদ্দে? আবু জাহিল এত্তে আব্দুল্লাহ ইবনে আবি উমাইয়া। যখন দুনোজনে হতা ইয়ান হইয়ে, হুজুর আবার দিয়ে আওয়াজ, يا عم قل لا إله إلا الله. চাচারে হন না, লা ইলাহা ইল্লাল্লাহ। আবার যখন আওয়াজ দিয়ে, দুনোজন মাতি উইট্টে, এ আবু তালেব, মওতর আগ্গানদি বাপ-দাদার ধর্ম ছাড়িয়েরে, ভাইফুতর তালত ফরিয়েরে মরিবা যা না। যেত্তে আবু জাহাল এত্তে আব্দুল্লাহ হতা ইয়ান হইয়ে, হুজুরে দিয়ে আওয়াজ, يا عم قل لا إله إلا الله. চাচারে, হন না, লা ইলাহা ইল্লাল্লাহ। আবু তালেবে কি হয়? যেত্তে রুহ যারগই, أنا على ملة آبائي عبد المطلب. আঁই আঁর বাপ-দাদার ধর্মত আছি কি আইজো। আঁর বাপ-দাদা আব্দুল মুত্তালিব, হাশেম, আব্দে মানাফ, ইতারা যে ধর্মর উঅরে আছিল, আঁই এ ধর্মত আছি, আঁই ইয়ানত্তুন মুখ ন ফিরাই। আঁই ইয়ানত্তুন কি ন ফিরাই? ইসলামরে সইত্য হই, আল্লাহর পয়গম্বর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে সইত্য কসম গারি হই, একিন আছে বুলি হই। ইয়ার ফরেও আবু তালেব কাফের, কারণ বাতিল ধর্মরে ত্যাগ গরিয়েরে লা ইলাহা ইল্লাল্লাহ ন হয়। বাতিল ধর্ম, বাতিল মতবাদ, ইন বেগ্গিনরে ত্যাগ গরিয়েরে আঁই জানি ইসলাম সইত্য ধর্ম, হতা ইয়ান মুখদি বাইর ন গরে। ইসলাম সইত্য ধর্ম হইয়ে, কিন্তু ঐক্যত্তুন ফিরি ন আইয়ে, ঐক্যত্তুন ফিরি ন আইয়ে। সাবধান। আল্লাহ তাআলা ইয়ান বুঝাদ্দে। فأقم وجهك للدين حنيفا। তোরা প্রত্যেকজন একজন একজন গরিয়েরে হঅ, তোরার আকিদা বিশ্বাস, তোরার আমল, তোরার কর্ম, সমস্ত বেয়াগ্গিন ইসলাম ধর্মর উঅর প্রতিষ্ঠিত গর। সমস্ত বাতিল ধর্মত্তুন, বাতিল মতবাদত্তুন পরিপূর্ণভাবে মুখ ফিরাইয়েরে ফিতরাতাল্লাহ, আল্লাহ তোরারে যে স্বভাব দি সৃষ্টি গইজ্জে, যে ধর্ম দি সৃষ্টি গইজ্জে, ও বন্দা, ধর্ম ইবার উঅর মজবুত থাক, অটল থাক। ফিতরাতাল্লাহ, লা, ফিতরাতাল্লাহিল্লাতী ফাতারান নাসা আলাইহা। আল্লাহ তাআলার প্রদত্ত ধর্ম, প্রদত্ত স্বভাব, যে ধর্মীয় স্বভাব দি আল্লাহ তাআলা তোরারে সৃষ্টি গইজ্জে, ওরে ধর্ম ইয়ানর উঅর টিকি থাক। লা তাবদীলা লিখালকিল্লাহ। ওরে আল্লাহর প্রদত্ত ধর্মত, আল্লাহর প্রদত্ত স্বভাবত হনো কিয়ত্তে অধিকার নাই রদবদল গরিবার। আকিদা রদবদল গরিত ন ফারিবো, ইমান রদবদল গরিত ন ফারিবো, আমলর মইধ্যে রদবদল গরিত ন ফারিবো, ওরে চরিত্রর মইধ্যে রদবদল গরিত ন ফারিবো, হনো কিছুর মইধ্যে রদবদল গরিত ন ফারিবো। হুজুর আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমার, আঁই হাউজে কাউসারর ফারত বই থাইক্কুম, থাইক্কুম। হাউজে কাউসার ইবা কুয়া ন, বিশাল এক নদীর নাম অইয়ে দে হাউজে কাউসার। ই কুয়া ন, বিশাল এক নদীর নাম অইয়ে দে কি? হাউজে কাউসার। নদী ইবার দোনো ফারে অসংখ্য পেয়ালা। কাআদাদি নুজুমিস সামা। আকাশর মইধ্যে তারা নক্ষত্র যেন গনা নাই, পেয়ালা উনর হনো গনা ফরা নাই। আঁর উম্মত অল জাগা জাগা আইবো, আঁই আঁর উম্মতরে হাউজে কাউসারর ফানি ফান গরাইয়ুম। হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, হাউজে কাউসার আঁরে দান গইজ্জে, আঁর উম্মতরে দান গইজ্জে। এই নিয়ামত আঁরে বাদে কেউরে দান ন গরে আল্লাহ তাআলা। আঁরে বাদে কেউরে দান ন গরে আল্লাহ তাআলা। কিয়ামতর ময়দান দুনিয়ার সময়ে 50,000 বছরর সমান। এক গ্লাস হাউজে কাউসারর ফানি যে ফান গরিবো, 50,000 বছরত ফানির তিরাশ অইতো ন, খোদার কসম। 50,000 বছরত ফানির তিরাশ ন অইবো। হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমার, ঝাঁকে ঝাঁকে মানুষ আইয়ের ফান গরি যারগই। দেখি যে বড় ঝাঁক উগ্গা আইয়ের। ইতারা আঁরে চিনের, আঁই ইতারার নবী, আঁই ইতারারে চিনির, উন আঁর উম্মতর মানুষ। এদ্দুর আতিক্কা আল্লাহ তাআলা কুদরতর ফর্দা ঢালি ফেলাই দিয়ে, কুদরতর ফর্দা ঢালি দিয়ে, যে ফর্দা ছিঁড়িয়েরে এগুরাইন সম্ভব ন। আঁরার বাড়ির ফর্দা ইয়ান ফাটন যাইবো, অনর বাড়ির ফর্দা ফাটন যাইবো, আল্লাহর কুদরতর ফর্দা ফাটন সম্ভব ন। আল্লাহ তাআলার কুদরতর ফর্দা ফাটন কি ন? ইয়ান অতিক্রম গরি আইয়ন সম্ভব ন, ইয়ান ছিঁড়ন সম্ভব ন, ইয়ান কাটন সম্ভব ন। ইতারা আঁর হাছে আইত ফাইত্তো ন, হাউজে কাউসারর ফানি ফান গইত্তো ফাইত্তো ন। আঁই তহন আজাব আওয়াজ দিয়ুম, আল্লাহ, ইয়া আল্লাহ, উন তো আঁর উম্মতর মানুষ, উন আঁর উম্মতর মানুষ। ইতারা আঁরে চিনের, আঁই ইতারার নবী, আঁই ইতারারে চিনির, তারা আঁর উম্মতর মানুষ। তার মানে আল্লাহ ইতারারে বাধা কা দিলান, ফর্দা কা ফেলাই দিলান, আইস্তো কা তুলাই নইদ্দার লাইগ্গো ন নে? তহন আল্লাহ তাআলার তরফত্তুন আওয়াজ আইয়ের, إنك لا تدري ما أحدثوا بعدك। ও মুহাম্মদ সাল্লাল্লাহু আলাইহি সাল্লাম, এ মানুষ উন হাউজে কাউসারর ফানি দিয়ে যে ঝাঁক বেরি, হাউজে কাউসারর ফানি খাবার ভাল্লাই আঁই তারারে ফানি খাবাইয়ুম। এ মানুষ উন অনে দুনিয়াত্তুন আইয়নর ফরে, অনর ধর্মর মইধ্যে কি নুতন নুতন কাণ্ড বাইর গইজ্জে, অনে ন জানন? অনে তো চলি আইস্যন। ইতারা কি নুয়া নুয়া কাণ্ড নেলাইয়্যে ধর্মর নামে, ইসলামর নামে, শরীয়তর নামে, অনে ন জানন? তখন হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে দিবো আওয়াজ, "سحقا سحقا لمن غير بعدي"। দূর যক, দূর যক, যারা আঁই দুনিয়াত্তুন আইয়নর ফরে আঁর ধর্মরে রদবদল গইজ্জে, আঁর ধর্মরে বিকৃত গইজ্জে, আঁর ধর্মর চেহারা ফাল্টাই ফেলাইয়্যে। আঁই দুনিয়ার মইধ্যে রাখি আইস্যিলাম আঁর উম্মতর সমস্ত মরদফোয়া বেগ্গুনর চেহারাত দাড়ি। এই জালেম অলে আঁর উম্মতর চেহারাত্তুন দাড়ি আঁচাই দিয়্যে, হামাই দিয়্যে, ছাড়াই দিয়্যে। দূর যক, দূর যক, দূর যক। আল্লাহ পাক রব্বুল আলামিনে যেদ্দুর হই এদ্দুরত কেনে চইল্লুম, ইয়ান বুঝিবার লাই তৌফিক দান গরো। যারাত্তে ফুছার লইলে কেনে চইল্লুম জাইন্নুম, ইতারার ফাশ ধরিবার লাই বুঝ দান গরো, হেদায়েত দান গরো, তৌফিক দান গরো। وآخر دعوانا.